หรือปักคือเก่าบ่ ปัก ปัก บ่เปลี่ยนไปแล้วนั่นน่ะ หึ โดย มันมีได้คนเคยเปลี่ยนไปนะ แปลว่ามันเคยมีได้บ่คำหลาเอ้ย แต่ก่อนน่ะเคยไปช่วยเหลือเขา พอเขาได้ดีแล้ว แล้วเขาบ่อยากปากนำซุมอ้ายหั่นนะ เจ้าบ่เป็นบ่ไปนะ บ่เป็น ยังคือเก่าเนาะเจ้าเนาะ โดย คือเก่า เสื้อไผนี่ เสื้อเจ้าเองบ่ตัวนี้ เสื้อบ่าวตุสิตน้อย เสื้อตำรวจได้นี่ เห็นบ่นี่ ตราตำรวจนี่พี่น้องเอ้ย ทื่นแล้วบ่เข้านะ ทื่นกับหยังเข้า บุกห่อส้มหน่อไม้ ส้มหน่อไม้ โดย มาแต่ไสล่ะ เขาเจ้าเฮ็ด เคยเห็นแต่ส้มซี้น บ่ลิ เคยเห็นจักเทื่อส้มหน่อไม้ หึ บ่เคยเห็นจักเทื่อ ก็คือกันนะกับส้มซี้น มันบ่แซ่บส่ำบ่ ฮะ มันก็คนละรสชาติ กินกับบักพริกคือกันบ่ โดย เออ เฮ็ดส้มหน่อไม้ แปลว่าเพิ่นไปต้มก่อนเนาะ จั่งเฮ็ดเนาะ โดย ถือว่า เด็ดอะ เอ้า กินเบิดปลาอีหลีรอเนาะ บ่าวคำหล้านี่ เบิดเลย มาซ่ามันบ่ได้กินเนาะ บ่าวคำหล้าเนาะ แม่นบ่ ไป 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 ไปไว้ ไปไว้ เอาบ่บอสได้ฮะ บ่าวบอสเราทันมา บ่ได้มานำกันดิ ยัง จักว่าเราสิไปสั่งเครื่องมันห้องน้ำบ่จัก เพราะว่ามันเริ่มแดดเด้อตุ๊ เอา สบายดี สบายดี สบายดีเด้อทางนั้น สบายดี สบายดี แล้วล่ะทางนั้นเนาะ ดำไฮ่ดำนา หากันแล้วมา โอ้ ดี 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 ยังได้แล้วได้ข่อยอะ ยังบ่หยุดอะ ไปโลกากระจุกกระจุยเช้านี่ ดีเนาะ เอา เดี๋ยวค่อยไปถามข่าวดี ถามข่าวดีเพิ่นก็ได้ สบายดี สบายดี ฮะ พี่น้อง พี่น้องเนาะ สบายดี พี่น้อง ทักทายสบายดี พี่น้อง โอ้ เมื่อเช้านี่บ่าวลี่ได้เห็นคลิปแล้ว พี่น้องเอ้ยเนาะ บ่าวคำหล้าได้รับข่าวดี บ่าวลี่มายินดีนำเพิ่น แล้วก็มาสิเว้าหลายเรื่องนำเพิ่นนั่นแหละ พี่น้องเนาะ บ่ได้แม่นสิอันนั้นนี่ดอก พี่น้อง มาก็พอดีว่าเห็นหมู่คู่เนาะ มีบ่าวจิต แล้วก็บ่าวคำ บ่าวเวียงไซกับอ้ายตุสิตเพิ่นออกไปแล้ว ไม่ก่อน เออ ได้อยู่ ได้อยู่ ไม้ 48 นี่พี่น้อง ใช้ได้อยู่ ใช่นี่ ได้อยู่ ได้อยู่ อยู่แถวนั้นแล้ว อย่าเข้ามา อยู่แถวเฮือนครัวแหละ มันฮ่มดี เจ้า เอ้ย มันแหงนขึ้นนั่นแหละ ป้าดเถอะ เอา มานั่งก่อน บ่าวคำหล้า ข่อยสิสัมภาษณ์เจ้านี่ เฮ้ย นั่งนี่ก็ได้ บ่ได้นอนบ่คืนนี่ นอน นอนอยู่ อย่าปืนหำติ อยู่บ่แดงครบเนาะ เอ้า บ่แดงครบ แม่นสิปืนหำ เอา ขออนุญาต อ้าว สบายดี สบายดี ครับ พี่โท นั่งนำได้บ่นี่ นั่งโลด ให้นั่งบ่ โดย ว่าติสิบ่ให้คนอ้ายนั่ง นี่ละพี่น้องเนาะ สบายดีอีกเทื่อหนึ่งพี่น้องเนาะ อยู่กับบ่าวคำหล้า อุ๊ย โอเค เป็นอะไร อ้ายเห็นข่าวดี พื้นอยู่บ่ได้รถไถ โดย พื้นอยู่ เจ้าสิเอามาไถใช้ล่ะ บ่ได้ไถนะ แก้เครื่อง โอ้ ไว้แก้เครื่อง แล้วก็คันมีผู้เพิ่นจ้าง เฮาก็ไปรับจ้าง โดย เพราะว่าเจ้านี่บ่มีนาบ่ โดย เอาเลย แปลว่าสมมุติว่าคนนาใกล้กันนี่จ้างไถหุดไถหยังแบบนี้บ่ โดย เออ แต่เช้าบ่เพิ่นมาแจ้งนะ หาก็มาเช้านี่ เออ แล้วเจ้ารู้สึกตื่นเต้นอยู่บ่ล่ะ ตื่นเต้นอยู่ เดี๋ยวค่อยเบิ่งเวลาก่อน โอ้ มัน 2 โมงแล้วได้นี่ เพิ่นมาก็บ่ได้อันนั้น 9 โมงบ่ 10 โมง กำลังมาตั้งแต่สี่คนบ่มื้อนี้ โดย เขาบ่าวแสนยังบ่ได้มา ยัง แสดงว่าเขาบ่าวแสนยังบ่ฮู้ข่าวเด้นี่ โดย โอ้ เพิ่นกำลังแล้วบ่เลื่อยไม้น่ะ ยังบ่แล้ว มันเสียงดังบ่ บ่ เพิ่นพักเที่ยง เออ เพิ่นยังสิมาเลื่อยอีกอยู่ โดย ไปหาติดแต่พี่น้องเนาะ นี่ล่ะ FC ก็กังวลหลายคนพี่น้องเนาะ เห็นคอมเมนต์ว่าย่านบ่าวคำหล้านี่ ได้รถไถ ถได้เฮือนได้ซานแล้วสิเปลี่ยนไป เพิ่นว่านะ พี่น้องเนาะ เอฟซีน่ะกังวลใจข้อนี้ละ ขออนุญาตเด้อพี่น้อง เป็นไอ เบาลิก็ได้ เป็นอะไรแบบว่าสมมุติได้เครื่องของเบิดแล้วนี่ สิเป็นคนแบบเปลี่ยนไปอยู่บ่ แบบบ่ปากนำซุมอ้ายแบบนี้นะ หรือปากคือเก่าบ่ ปาก ปาก บ่เปลี่ยนไปแล้วนั่นน่ะ หึ โดย มันมีได้คนเคยเปลี่ยนไปนะ แบบว่ามันเคยมีได้บ่คำหลาเอ้ย แต่ก่อนน่ะเคยไปช่วยเหลือเขา พอเขาได้ดีแล้ว แล้วเขาบ่อยากปากนำซุมอ้ายหั้นนะ เจ้าบ่เป็นบ่เป็นน่ะ บ่เป็น ยังคือเก่าเนาะเจ้าเนาะ โดย คือเก่า เสื้อไผนี่ เสื้อเจ้าเองบ่ตัวนี้ เสื้อบ่าวตุสิตน้อย เสื้อตำรวจได้นี่ เห็นบ่นี่ ตราตำรวจนี่พี่น้องเอ้ย ทื่นแล้วบ่เข้านะ ทื่นกับหยังเข้า บุกห่อส้มหน่อไม้ ส้มหน่อไม้ โดย มาแต่ไสล่ะ เขาเจ้าเฮ็ด เคยเห็นแต่ส้มซี้น เบาลิ เคยเห็นแต่เทื่อส้มหน่อไม้ หึ บ่เคยเห็นแต่เทื่อ ก็คือกันนะกับส้มซี้น มันบ่แซ่บส่ำบ่ ฮะ มันก็คนละรสชาติ กินกับบักพริกคือกันบ่ โดย เออ เฮ็ดส้มหน่อไม้ แบบว่าเพิ่นไปต้มก่อนเนาะ จั่งเฮ็ดเนาะ โดย ถือว่าแล้วคักแล้วบ่ อันห้องน้ำน่ะ ยังน้อยหนึ่ง ยังแปลงบ่ โดย ส่วนขึ้นเบิดนั่นก็ เพราะว่า แล้ว ได้ยินบ่าวบอสเราว่ามันแดดแล้ว เราว่ามื้อนี้ คืนนี้ฝนตกอยู่ คืนนี้ตกอยู่บ่บ้านเจ้า หั่น บ้านเจ้าบ่ตกซ้ำ บ้านข่อยตกจากๆ มันแดดแล้ว สี่มื้อเลย มันแดดแล้วล่ะครับ แล้วสิสั่งเครื่องเข้ามา โดย เราว่านะ สั่งเครื่องเข้ามาแล้วก็ ไอ้น่ะ ตะวัน สั่งเครื่องเข้ามาแล้วก็พอดีว่าเพิ่นก็เอามาแล้ว เฮาก็โจมลงเลยหั้นนะ โดย คันจะแปลงแล้วนะ มันก็ง่าย ก็ไคกว่า ไคกว่าเฮาสิปาไว้ทั่วทีป บ่ยากนัก ส่วนขึ้นหั่นหน่อยเดียวนึงก็แล้วนะ ยังบ่หลาย ยังบ่หลายบ่ โดย ดี ได้ข่าวดีหลายเรื่องแล้วเด้นี่ เสาเฮือน เสาเฮือนแน่ รถไถแน่ ห้องน้ำแน่นี่ หลายอย่างได้เจ้านะ สิรับมือไหวบ่ ได้อยู่ เออ ขออนุญาตเด้อพี่น้องเบาดีนะ ซุมอ้ายมาถ่ายนี่อาจสิถ่ายดูแล้วก็เฮ็ดให้เจ้าอาจสิรำคาญแน่ แต่ก็ให้เจ้าอดเอา ข้อยสิบอกส่ำนี้แหละ ให้เจ้าอดเอา เพราะว่าสักมื้อหนึ่งแบบเจ้ามีเบิดทุกอย่างแล้ว ซุมอ้ายก็เซามาถ่ายดอก เพราะว่าถ่ายก็อยากให้เจ้านะ เฮ็ดได้จ้ะ อยากให้เจ้านะ ได้หั้นแหละ คือเห็นสภาพตอนเจ้าอยู่อันกระตูบคอกแบ้กับลูก รับบ่ได้เลยตอนนั้น เจ้าจนบ่จะปากนำไผตอนนั้นเนาะ โดย บ่กล้าปากบ่หรือว่าใด บ่กล้า อาย อยากอาย โดย เออ อยากอาย อยากอายย้อนเจ้าของบ่มีบ่ โดย เออ บัดเวลาซุมื้อนี้เด้ รู้สึกดีบ่ ธรรมดา ที่ซุมอ้ายเข้ามาเนี่ยนะ รู้สึกดี โดย แต่ละมื้อคันซุมอ้ายนั้นเข้ามานี่แม่นคลองบ่ คอยท้า คอยทาง โดย เออ คือว่าเบาอีหลีนะ เห็นคอมเมนต์ทลาพี่น้องเนาะ แต่ละคอมเมนต์ เอฟซี นะ เพิ่นย้านแบบว่า เบาคำหล้านี่ลาวเป็นคนที่ว่าบ่เคยมีเนาะ เบาคำซื่อกับลาวบ่เคยมีแหละ ย้านลาวแบบหลงลืมตัว ว่าสิลืมยูทูบเบอร์บ่ ไผแน่มามื้อนี้เอ้า เจ้าจื่อได้บ่ บ่เวียง บ่ตุสิต ไผอีก แล้วก็บ่จิต บ่คำ ข้อยได้ไผเด้อข้อย เบาลิ เออ จื่อได้ แล้วก็อีกอย่างเด้อ ย้ำอีกทีหนึ่ง เมื่อเจ้ามีรถไถ มีเฮือน มีห้องน้ำแล้ว ผู้มีพระคุณเจ้า คือแม่ตู้เสิร์ชกับพ่อตู้เสิร์ชเนาะ โดย เจ้าบ่ให้ลืมเพิ่น ตัวนี้ เฮาย้ำตัวนี้ไว้ก่อน พี่น้องย้าน เอฟซี ว่าจั่งซั่นจั่งซี่นะ บอกไว้ เพราะว่าคันเฮาบ่บอกก็บ่เป็น พี่น้องเอ้ย บอกกันไว้ดีกว่าบ่บอกละวะ โดย เนาะ นอนหลับคักอยู่กลางคืนน่ะ วานนี้เก็บขยะกับบ่าวแสนสองคนบ่ เก็บแล้วไปกองไว้ใสบัดนี้ กองไว้บ่ กองไม้อยู่ ไว้จูดบ่ โดย มันแห้งคักแล้วจูดเด้อ ช่วงแลงๆ น่ะจะจูด ยังบ่มีลักฮั้วพี่น้องเอ้ยเนาะ ยังฮั้วเด้อพี่น้อง ข่าวดีเรื่องฮั้วนี่ยังบ่ได้มีพี่น้องเอ้ยเนาะ ห้องน้ำห้องในนั่นได้แล้ว งบประมาณก็น่าจะเพียงพอแล้ว จากเอื้อยพิมพ์เนาะ แล้วก็รถไถ รถไถน่ะมื้อใดเพิ่นสิเอามาให้เพิ่นว่านะ รอเวลาอีกเดือนหนึ่ง เพิ่นว่าได โดย เอ้า คือว่ารอเวลาอีกเดือนหนึ่ง ถามมื้อห้องน้ำห้องในมี เบิ่งสถานการณ์ไว้ก่อน เพิ่นว่าได โดย เพิ่นสิเบิ่งสถานการณ์เจ้าก่อน โดย ว่าเจ้าสิรักษารถไถกุ้มอยู่บ่ ที่ว่าสิเบิ่งมันสิเป็นแนวใดนะ รถไถนะบ่หรือเจ้า เบิ่งน้อง เบิ่งเจ้าว่าจะเป็นไง เจ้าอยากตัดเล็บคือข่อยบ่ บ่ ขออนุญาตเด้อพี่น้องเนาะ ตัดเล็บ รถไถนี่เพิ่นซื้อมาแล้วบ่ ยังบ่ฮู้ เออ ติด เป็นข่าวดีเด้อนี่ ข้อยเห็นอยู่เพิ่น แต่เพิ่นออกกลางทางนี่ พ้อกันอยู่ ลอยมาแจ้งข่าวดีแบบบ่บอกบ่กล่าวเนาะ ดีใจนำเด้อ บ่าวคำหล้าเด้อ โดย ดีใจนำเจ้า จากคนบ่มีหยัง เดี๋ยวนี้ก็ใกล้สิมีขึ้นมาแล้วเด้ จากคนบ่ได้เคยมีหยังเด้ อันพี่น้องเมียอย่าโทรมาแล้วเดี๋ยวนี้เนาะ แต่เก่า โดย เพิ่นโทรหาบ่าวจิตเด้ เพิ่นย้านเว้ากับเพิ่นซั่นซี้ เฮาก็บ่เว้ากับเพิ่นดอกเนาะ เฮาทุกข์เฮาก็อยู่ทนทุกข์เนาะ โดย คันเพิ่นแบบว่าเห็นเฮานั่นแล้วเพิ่นอยากมายามก็มาเนาะ ยังจื่อได้อยู่บ่พี่น้องเมียทางนั้น จื่อได้อยู่ ก็ลุงเชิดไปใช้แล้ว เดี๋ยวนี้เราไปดำนา เขาไปดำนา ดำนานั่นแหละ โดย ไผจะอยู่เถียงนะ เชิด ฮะ เชิด ไผเชิดนะ ลูกสาว ผู้เราได้ลูกนะบ่ โดย เออ ลุงเชิด แล้วก็ป้าเชิด แล้วก็เอื้อยเชิดบ่ โดย คือชื่อเชิดเบิด ชื่ออื่นชื่อตามลูก อ้าว บ่ได้แม่นนั่นใช่บ่ บ่ได้แม่นชื่อลาวใช่บ่เชิดนะ บ่ ชื่อลูก ชื่อลูก อ้าว สร้างเฮ็ดได้พี่น้อง ทางนี้เนาะ เออ เอิ้นชื่อตามลูกเลย โดย เบิ่งเด้อ อ้ายสิถาม เป็นไรวานนี่ แซ่บบ่กินลาบงัว แซ่บอยู่ อยากอีกหรือบ่ ยัง ฮะ ยัง อดเอาเนาะ โดย ข่อยก็อดเอาคือกันได้ ข่อยก็บ่ได้กิน แบบว่าเฮากินดุบ่ได้เด้อตัวนี้ หรือเจ้ากินดุแฮงมัก บ่ได้ บ่นำปานใด ดุ บ่คิดอยากปานใด อยากต้มไก่ โดนๆ เทื่อนึง เออ คันอยากหน่อไม้นี่ไปหาใช้อยู่พี่ ทุเรศเลาะคือห้วยคือห้อง ไกลบ่ห้วย ก็ไกลเติบ เห็ดน่ะอยากออกแล้วเห็ดเนาะ โดย เออ มันห่วงเลยเด้เห็ดน่ะ มันบานบ่ได้ บานไว้แล้วฝนจะตกมันก็จะออก บ่เกินสามมื้อเห็ด ออกแล้วมันก็ห่วง โดย แม่นบ่ เออ ลำบากเลยแต่นี่เนาะ โดย จักเป็นจังใด รอคำหล้าก็ได้พี่น้องเลยเนาะ ข่าวดีมารัวๆ เลย ข่าวดีอีกเดือนหนึ่ง เพราะฉะนั้นขอเบิ่งเจ้าอีกเดือนหนึ่ง โดย คันเดือนหนึ่งผ่านเพิ่น ผ่านเกณฑ์เพิ่นแล้วเพิ่นขับมาให้เลย โดย เจ้าบัดขับเป็นอยู่แล้วเนาะ หรือไปขับ พอได้อยู่ เขาบ่าวเวียงขับมา ให้บ่าวเวียงขับมาบ่ล่ะวะ โดย เราสิขับอยู่บ่ บ่าวเวียง ครับ เราแฮงขี้คร้านขับรถไถครับ ไกลครับ รถไถนี่เอาไว้เฮ็ดหยังแน่ รถไถนี่ฮะ แก้เครื่องอย่างเดียว แก้เครื่องมีหลายอันอยู่ ไคกว่ารถจักรบ่รถไถ โดย เป็นอะไรจังไคกว่า รถจักรได้แต่ขี่ ไถนาก็บ่ได้ ไถนาบ่ได้ เอาแล้ว รถจักรได้แต่ขี่ ขี่ไปดินอย่างเดียว ขี่ไปดินไปซื้อหั้นซื้อนี่ได้อยู่ รถไถได้บ่ขี่ไปซื้อหั้นซื้อนี่บ่ ซื้อหั้นซื้อนี่ก็ได้ แต่มันช้า รถไถนะว่าช้า เออ เขาเลี้ยงมันใหญ่เนาะ เออ ไปจอดทั่วทีปบ่ได้ เออ ดีใจนำ ดีใจนำพี่น้องเนาะ ข่าวดีเข้ามารัวๆ แล้วบ่าวคำหล้านี่พี่น้องเอ้ยเนาะ แต่ว่านี่ละที่บ่าวลีอยากเว้านะพี่น้องเนาะ เฮาก็เข้ามาเตือนลาวตัวนี้ FC นะเพิ่นบอกเนาะพี่น้อง FC เพิ่นบอกว่าบอกว่าไว้นี่เด้อ เพิ่นว่านะ บ่แม่นดอกว่าน้องเพิ่นเป็นจังซั่นจังซี่ ก็บ่อยากให้น้องเพิ่นเป็นไปแนวใหม่ ว่าซั่นซะ จักหน่อยเห็นซุมอ้ายมาแล้วขับรถ เอ้ย บ่แม่น อุ้มลูกแล่นลี้บ่ได้นั่นเนาะ ค้านต้อนรับซุมอ้ายเด้ หรือบ่ค้านบ่ ค้านไปหยัง นั่งซื่อเนาะ นั่งลี้ซื่อ โดย ซุมอ้ายเมื่อยกว่าเนาะ โดย ข้อย ซุมข้อยแฮงเมื่อยกว่าแล้ว จับกล้องถ่าย หัวใจจักนาทีแล้วนี่ เออ 14 นาที เออ ดีใจนำเด้อ ว่าล่ะ ฮุ่งอยู่บ่ไฟเจ้านี่ ตัวนั้นบ่แจ้ง เอ้า คือว่าซั่น เบิดไวบ่ คนที่แจ้งระเบิดตัวนั้น ย้านมันบ่ดูด บ่เก็บไฟบ่จัก หึ ของอีแม่แจ้งเดี๋ยวนี้ ของแม่เจ้าแจ้ง เปอร์เซ็นต์เฮ็ดได้หน่อย บ่าวแสนแปลงแล้วแจ้งบ่ โดย อันนี้ให้บ่าวแสนได้แปลงก็ได้ ของอีแจ้งครับ คันเราแปลง ตัวนี้แจ้งตัวนี้ ฮุ่งเบิดคืนบ่ตัวนี้ โดย พอได้ไฟโซล่าอันนี้เนาะ ลูกเจ้าบ่ได้ให้ดูบ่ บ่ให้ ใครอยู่ดอกซะนะ หลักคนที่มาอัน มาเฮือนเจ้าวานนี่เด้ คนผีบ้าบ่ โดย ข้อยย้านข้อย ย้านหยังกับลาว ลาวถือพร้าเด้ ลาวบ่เฮ็ดคน ลาวบ่เคยตีไผ ลาวเป็นได้ตั้งแต่บ่ทันได้เอาเมียพุ้น ตั้งแต่เจ้าบ่ทันเอาเมีย โดย จน 20 ปลายปี ลาวเป็นจังซั่นหั่นใด โดย คือว่าจังซั่นละบาดนี้ เสียเส้นเนาะ มันเป็นนำอันนี้นะ แนวบ่ดีนะ ตามเคยแหละ อ๋อ ลาวไปเฮียนขี่ม้าบ่ตะกี้ โดย เออ ลาวเป็นเสียเส้นเลย คันไผขี่ม้าดูผู้นั้นแหละเสียเส้น ข้อยบ่เคยได้ขี่ม้า ข้อยขี่แต่งัวแต่ควายข้อยอะ ลำบาก ลำบาก พี่น้องเอ้ยเนาะ นี่จะว่าดีใจนำทางด้านน้อง น้องเพิ่นนั่นแหละพี่น้องเนาะ น้องคำหล้า บ่าวคำหล้านี่แหละ บ่ได้ธรรมดาดอก แนวใดก็ได้ ซุมอ้ายเข้ามาก็ดีใจนำเบิด แนวใดก็ได้ อยากให้ได้ อยากให้มี รวยแน่นอน แบบนี้ คันเฮาไปถูกทาง บ่ไปผิดทาง ในเมื่อมีผู้อุปถัมภ์ค้ำชู มีผู้ซอย มีผู้อยากซอยอยู่หั้นนะ คันมีรถไถและรถจักร ยังสิคิดอยากไปอยู่บ่กรุงเทพฯ บัดนี้ สมมุติว่านะ เนาะ ทางมื้อก่อนบ่ โดย อาบอยู่บ่น้ำแต่ละมื้อ อาบไปเลย อาบน้ำได้เด้อ แต่ละมื้อเด้อ เฮ็ดขี้ทูดบ่ได้เด้ จนมันเป็นขี้กากเด้ มันคาฝนฟ้าเนาะ มันหยังน่ะ มาแต่ไสน่ะ มาแต่ฮ้าน ยาวิตามินบ่ จักยาหยัง วิตามินซีได้น่ะ ไว้ให้ลูกบ่ หรือซื้อมากินเอง ไว้ลูก กินแทนขนมบ่ เออ เอ้า เพิ่นลัดมาตั้งแต่บ้านตูมได้บ่นี่ ได้ ตามคันนาบ่ โดย โอ้ ข้อยบ่กล้าดอก ข้อยบ่จื่อทาง สิเป็นหยัง มันบ่ได้เลี้ยวใส่ ตรงไปเลยบ่ โดย ไกลเติบบ่นี่ ไกลเติบ ช่ำใดเจ้าว่า ช่ำนี่ฮอดอ่องฮอดทางดำบ่ บ่ฮาว บ่ฮาวอีก โดย เออ แต่นี่มันก็จะครึ่งค่าแหละ ครึ่งทางเลยนี่ โดย เออ ดีใจนำ ดีใจนำพี่น้องเอ้ยเนาะ ดีใจนำบ่าวคำหล้านี่แหละ แนวใดก็ได้ เอา จั่งใดก็ดีใจนำเด้อ โดย โดย มีแต่ว่าสู้ต่อไป แล้วเจ้าก็ได้ สู้ต่อไป ลุยต่อไป เพิ่นบอกอิหยังเฮาก็เฮ็ดอันนั้น เฮาก็ต้องให้มีมารยาทกับทุกคนแหละ คือว่า โอเค บัดนี้ สบายดี สบายดี โดย